ទំលាប់ថ្លៃនិងទំលាប់មិនថ្លៃមនុស្សម្នាក់ម្នាក់ធ្វើសកម្មភាពទៅតាមទំលាប់នឹងការយល់ឃើញរបស់ខ្លួនទំលាប់របស់ពលរដ្ឋម្នាក់ម្នាក់ចូលរួមចំណែកកំណត់ភាពថ្លៃថ្នូរនៃប្រទេសទាំងមូលទំលាប់ថ្លៃថ្នូររបស់ពលរដ្ឋក្នុងប្រទេសអភិវឌ្ឍខុសពីទំលាប់មិនថ្លៃថ្នូររបស់ពលរដ្ឋក្នុងប្រទេសដែលមិនទាន់អភិវឌ្ឍ ទំលាប់3ងាយៗដែលពលរដ្ឋប្រព្រឹត្តប្រចាំថ្ងៃអាចឆ្លុះបញ្ចាំងអំពីភាពថ្លៃថ្នូរនិងភាពមិនថ្លៃថ្នូររបស់ពលរដ្ឋនិងប្រទេសនីមួយៗទី1គឺការគោរពពេលវេលាមនុស្សម្នាក់ៗមានពេលវេលា 24 ម៉ោងដូចគ្នាក្នុងមួយថ្ងៃអ្វីដែលធ្វើឲ្យជីវិតរបស់មនុស្សម្នាក់ខុសប្លែកពីជីវិតរបស់មនុស្សម្នាក់ទៀត គឺអាស្រ័យមួយចំណែកធំទៅលើការប្រើប្រាស់ពេលវេលារបស់ពួកគេការគោរពពេលវេលាមានន័យថាចេះបែងចែកពេលវេលាចេះប្រើប្រាស់ពេលវេលានិងគោរពទៅតាមការបែងចែកនោះពលរដ្ឋម្នាក់ៗត្រូវបែងចែកពេលវេលាប្រចាំថ្ងៃរបស់ខ្លួនដើម្បីធ្វើកិច្ចការផ្ទាល់ខ្លួនផងនិងប្រមែប្រមូលព័ត៌មានពីគ្រប់ប្រភពដើម្បីអភិវឌ្ឍខ្លួនផង ពលរដ្ឋនៅក្នុងប្រទេសអភិវឌ្ឍគោរពពេលវេលាខ្ជាប់ខ្ជួនខ្លាំងណាស់ទាំងចំពោះកិច្ចការផ្ទាល់ខ្លួននិងកិច្ចការសង្គមអ្នកពិតជាធ្លាប់បានឮថានៅពេលមានការណាត់ជួបរវាងពលរដ្ឋកម្ពុជានិងពលរដ្ឋអឺរ៉ុបគេតែងបញ្ចប់ដោយរបៀបលេងសើចថាតើការណាត់ជួបនេះប្រើពេលវេលាកម្ពុជាឬពេលវេលាអឺរ៉ុប សម្រាប់ពលរដ្ឋដែលគោរពពាក្យសច្ចៈគោរពខ្លួនឯងនិងគោរពអ្នកដទៃសំនួរបែបនេះជាការមើលងាយពូជសាសន៍ខ្មែរយ៉ាងពិតប្រាកដប៉ុន្តែមនុស្សទូទៅចាត់ទុកសំនួរនេះជាការលេងសើចហើយមិនចាំបាច់យកចិត្តទុកដាក់ទៅវិញនេះជាការអាម៉ាស់មួយដែលបរទេសមើលមកជនជាតិយើងថាសូម្បីតែពេលវេលាក៏គោរពមិនបានផង ទំលាប់នេះតាក់ទងយ៉ាងជិតស្និទ្ធនឹងភាពជឿជាក់ថាអ្នកជាមនុស្សនិយាយម៉ាត់ណាម៉ាត់ហ្នឹងដើម្បីឲ្យគេទុកចិត្តបានថាជាមនុស្សដែលគោរពសម្ដីតើទៅខឹងគេថាមើលងាយមិនដាច់បានបើពលរដ្ឋយើងជាទូទៅពិតជាបានធ្វើរឿងដែលល្មមឲ្យគេមើលងាយបានមែន ខ្មែរយើងក៏មានគតិរំលឹកពីការគោរពពេលវេលាដែរដូចជាពេលវេលាជាមាសប្រាក់ប៉ុន្តែការអង្កេតទូទៅឃើញថាខ្មែរខ្លះដូចជាចេះតែថាឲ្យតែពីរោះត្រជាប៉ុណ្ណោះពួកគាត់មួយចំនួនធំមិនបាននាំគ្នាប្រើពេលវេលាឲ្យកើតជាមាសប្រាក់អីផងទេពលរដ្ឋភាគច្រើនចាត់ទុកពេលវេលាថាជារឿងកំប៉ិកកំប៉ុក ដោយចំណាយពេលក្រវត់ចោលលើរឿងអត់ប្រយោជន៍ដូចជាជជែកគ្នាលេងអំពីរឿងភាគរឿងកន្ទុយលេខរឿងស្រីញីរឿងកំប្លែងអាហារភាគឬនិយាយដើមគ្នាជាដើមការគោរពពេលវេលាដែលអាចក្លាយជាទម្លាប់ល្អរបស់បុរាណត្រូវតែជាការគោរពដែលរញ្ច្រានដោយមនសិការនិងការទទួលខុសត្រូវដោយមិនចាំបាច់រងសម្ពាធ ខាងក្រៅណាមួយថាខ្លួនត្រូវតែគោរពឡើយយើងក៏អាចនិយាយបានដែរថាការមិនគោរពពេលវេលាគឺជាទម្លាប់អាក្រក់ដែលយើងមិនត្រូវអនុគ្រោះចំពោះខ្លួនយើងទាល់តែសោះបើទោះបីជាគ្មានអ្នកណាដឹងក៏ដោយការមិនគោរពពេលវេលារបស់នរណាម្នាក់គឺជាការគំរាមកំហែងដល់ការគោរពពេលវេលារបស់អ្នកដទៃការអាក់ខាន ឬភាពយឺតយ៉ាវរបស់សិស្សម្នាក់ឬរបស់បុគ្គលិកម្នាក់អាចប៉ះពាល់ដល់ការសិក្សារបស់សិស្សមួយថ្នាក់ឬដល់ស្ថាប័នមួយទាំងមូលសម្រាប់អ្នកមិនធ្លាប់គិតគេមិនដឹងឡើយថាការមិនគោរពពេលវេលារបស់ខ្លួនម្នាក់នាំឲ្យខាតបង់សេដ្ឋកិច្ចជាតិប៉ុណ្ណាឡើយការប្រើប្រាស់ពេលវេលារបស់យើងស្ថិតក្នុងកណ្ដាប់ដៃរបស់យើងមួយរយភាគរយយើងជាអ្នកសម្រេចថាតើយើងនឹងយកពេលវេលានោះទៅធ្វើអ្វី
บาการน่ะยื่งมันอาจครุกครองไปวิลีบานนุมินในท้ายื่งนั่งมันอาจทั่วเรื่องเอาไว้จีดมกองพูนบ้านนุเตมนุจีเนี่ยจัดใจปราประหรือไปวิลีปนตายบายยื่งรถตามไปวิลีเตยทั่วเรื่องบายยื่งเคาะคานทั่วโดยซาแต่กาถ้วยปล่อยมินในท่าไปวิลีจีเนี่ยปลายยื่งวิ่งหายกาจำนายไปวิลีดมบงในชีวิตกบมาระเพียบรื้อยุ่งแหววไว้ตื่นเลิกการสบายริเรียพลิดเพลินวงเวงพลิกการศึกษานั่งทั่วเอาชีวิตระบอกเก๋เพราะหายสายสับหรือห้าสับชนามบนต่อติดต่อมน้องจีตรารู้รองตกเวทนี้การจำนายเปรวิเลียมุ้ยเพียใบในชีวิตต่อสู้เรียนสดใครจึงจั่วจำแนกดังนั่งทั่วเอาชีวิตปีเพียใบบันต่อระบาดเกสรบำเพ็งหายจิลตะพอลนังเทวอ้อยประจีจิตนุทลายทนมันขานตีปีคือก้ากรบบับจราจอตุ่มลบนี่สมดายเตลเนี่ยรุ่นเนตีกรองพนมเป็งหรือเนี่ยปราปราดองเพลย์ตัวใบจีปุ่เกย์เหมือนรุ่นเนขนองตีกรองพนมเป็งกอดดาวตาเมียนเนี่ยรุ่นเนตีกรองพนมเป็งรูปนามเนี่ยได้มันทนตรวนนังกาทเวดำนาดอไซน์เกาะสเต็กรอยไงรอยไงในขนมตีกรองขนมปิ้งตาเมียนเนี่ยทเวดำนาเลือดดองเพลนะได้มันตัวพอลปักปวลอักระเตียงภายในเศรษฐกิจเปรวิลีนังเพลจัดดอยซากาเกาะสเต็กจราจรอดไงจีก้าเปิดนะทาตีกรองขนมปิ้งมันสมบูรณ์เพลควัดควายโดยตีกรองเนื้อประเทศเซมเซติดสัมมามาระเวียงพลอยทนอลนึ่งจำนวนเยียนยนต์ก็จะเรื่องมวยจำนายไอเรื่องคุณเพียบในดองพลอยนึ่งเพลิงสัญญาจราจอก็จะเรื่องมวยป้นไตกับตาสำคัญบอมพอดได้เพื่อเอาไอเมียนเกาะเสียเรียงรอไงก็มอกปีกามันกรุบจับจราจอได้มันเหม็นบันดาลมอกปีเกมันแจ๊จับจราจอแตงสร้องนุเตปนตายมอกปีกเมียนสลัดท้อนังก้ามันอดอ้าวเอาเนี่ยปราปราดองเพลย์จีมวยคล้วนนองก้าบอดบ่อก้ามันบันทอยละเบือนหรือบันชบเยียนยนหรือบันชบเยียนยนตัวใบจีเนี่ยบอดบ่อเมื่อเคยเพลิงสัญญาจราจอโลดปอเหลืองหรือกระห้องหายไหลคือมอกปีเนี่ยบันเชียเยียนยนนุชเชียมนุเมียนสลัดท้อได้ตุ้ยปีเพียปรอกระไดในจัดได้ทเวตายเรื่องละอ้อเรื่องตรำตรึน้อยมันจำบัดปังอำนาจบังกวบบังเจี๊ยกลายคลุ้นนาหมวยนกเจี๊ยสละท้อประกันจวบเลือเพียตรำตรึประกอบดอยกาตัดตัวของตรึพนักมณีสิกาเนี่ยบ้าบอยืนยนตู้ตื้อสับแต่ถลอบบานเคิงบานลื้อนังถลอบรองครุฑปีกาบ้าบอมันกรุบจะบับจราจอปนแต่ส้มซัวคลวนไอเตอร์เมอร์ถาตาคลวนทลวบบานโจรวมจำในทเวเรื่องได้เหมือนกลัวทเวนี่ปนมานน้องได้หายกากรุบจะบับจราจอก็ชีเรื่องได้บกโกลมาเนี่ยมาเนี่ยอาจกรุบกรองโดยคลวนไอบ้านมวยรอยผิรอยโดยจิกากรุบกรองเป็นวิริยะได้กาดักปีไหนได้โพลิจราจอจุ่มร้อยไอมนุคละกูรบได้บังคับปนตายขมิ้นนนนาจุมรุ่งหรือบังเจี๋ยเอาเนี่ยมันกูรบหนูเตปนตายบกโกลมันเนี่ยได้มันกูรบเนี่ยบังเจี๋ยจังเกาเยียนยนเจี๋ยเนี่ยสมราชธาตาขลวนเต้แต่ว่าแจ้งเต้เอาบ้านมนเกตัวใบเจี๋ยเนี่ยเต้รุมลบสุดระบังเนี่ยปราปราพลอยดอเตยติดยางนาเกาะดอยหรือเนี่ยเต้าตายกรุบจับจราจอบาตัวใบจีเนยเลยพลอยแตงมูลเนี่ยคือเชี่ยมนุ่มเนี่ยกดได้กรุบเกาะดอยมันจำไหลไหลบ้านในใหญ่ถ่าเมียนมนุ่มคละใบจีขมาเก้เปิดได้มนุ่มจุ่มเวงบำเพียนเพลิงสัญญาจราจอหายเก้ใบจีกรุบใต้มันเองบกโกลได้ประกอบดอยสลัดทอมันแมนกรุบจับดอยซาคลายกาดตัวนักกามนุเตตายเกดังคลวนเกตายมาดองถาเกสอักเปิมมันเทวตรงเวอร์อักระหน้ามวยดอยเกกรุบคลวนเก
บกคลานในใยถาทเวข้อโตยโตยแบบนี้มันไอเต้แต่กวาดเล็กกึดพองถาก้าบอมเปียนเรื่องโตยตาคือจิกาสัมสัมชัดนั่งตุ่มหลบมันหล่อดำใบทเวเรื่องทอมทอมเต้ทั้งไงกล่าวตีใบคือเรื่องสำรามก้าเจ้าสำรามกระไรกันไหลได้บานกำนัดตัวใบชินเนตีนะนั่งขนมรูปเพียบนากอดด้อยบังฮันยางจะบ้ามันอายประกายบานถ่าเนี่ยนุ๊กเชี่ยมนุ๊กมันทลายถนนด้อยมันเกิดวันนะฐานะนั่งตัวนิตีหนุ่ยเตมนุ๊กเมียนตุ่มหลบล้อเชี่ยมนุ๊กทลายถนนมันอายทเวเรื่องได้มันกู้ไหลด้อยสัมปันจุเนี่ยดังข้อดังเต๋อปุ๊กเก๋ไต่ไต่เรียซาครุกรองเฮ็ดสำรามได้บังกอจีพีบสมอกรุกดอยก้าเรียซาสำรามระบอกลุ้นเนยขนมกัดตาบกับโบกหรือรถยนต์ระบอกเก๋บาเก้โรคมันเคยทุ่งสำรามกับใบกับใบหนุกก้าบ้าเจ้าสำรามเรียไปเนยตามตีรมณีฐานเนี้ยเนี้ยเนยตามตีสาธิรณะหัวตายปิดวีหรือระบองเตะระบอกลุ้นบังห้างอย่างจะบังปีจะรักมันทลายระบาดจนจีดขมายยืนตาเมียนกันไลได้เมียนปิธีจูบจุ่มจีซาทีระนะนามุ้ยได้ขมีนสำรามบอนซอตกดอยเนี่ยโจรวมเรื่องแบบนี้จีเรื่องกำรอบอมพอดได้อยู่ยูเติบเขยเมียนมุ้ยทาเกอาฝึกบ้านปนไตเปิลเขยเกเมียนระเบียบเรียบร้อยเมียนสันดับถนอมก่อจนสมากรกเมียนกาจัดสาซาตรงเวอเมียนระเบียบระบาเกหรือสอบเปิมตรงเวอสมอกโรคอัดสันดับถนอบระบาขลวนไหลนี้ที่อากาศปกิริยาอัดขวาวิธีการกรุบขลวนยิงตัวได้ยิงมันบ้าเจ้าสำรามเปียวีลเปียกาลดำใบเรียซาเพียบสะอาดบาดนังเพียบทลายถนอบระบาประเตยยิงขมายยิงปัจจิมีนตุ่มลอบอักระขลังนะเรื่องเจ้าสำรามมันท่าเนี่ยแจดังเนี่ยมิ้นหรือเนี่ยสายจงก้าหนุ่มเตะเรื่องอันนามัยมันเหม็นเตะต้องตรำตายเรื่องสกปรกหนุ่มเตะตายเวียเตะต้องคลังนะนังก้าโยดังระบักปรวนบ้าเพียบสมากรกเมื่อเคยหนังพเนกอปรวนมันเปิมพองสัวถ่าตาปรวนอาจออกเปิมอำเภอเลี้ยมวัวตามพลอยจัดบานโดยมาได้ตื้อบาปรวัตเมียนให้ริหนึ่งอัตปะขมาอำเภอเท้าหนึ่งเพิ่มอำเภอกระพ้องตาไงนาตื้อเติบสังกรมนี้ทลายตื้อบานก้ากรุบเปวิเลียก้ากรุบบาปจระจ้อหนึ่งก้ามันบอสสำรามเจ้าเปียวิลเปียกาคือเจี๊ยตุ่มลอบประจำทั้งไงได้เยื่อไอสังเกตคลุนไอ้ถ่าตาเยื่อจีมนุกได้กรุบคลุนไอ้กำรัดนาตุ่มลอบอย่างนี้ทัดกรามกาตัวตัวคอเตอร์ระบายเยื่อมันเนี่ยมันเนี่ยอย่างสรองก้าจุ่มเนี่ยรั้วอุปสรรคอย่างไรดำใบกรุบเป็นวิเลียได้เยื่อบ้านกำหนดท้าหนึ่งเต้าทั่วเอาไว้มวยก้ากรุบบ้าจราจ้อจีโปรกระดัยได้มันจำบักตัวแต่เคยโปลิจราจ้อนังกากรุบกรองกาบ้าเจ้ากะสำนอได้คล้วนบานบังเกิดคือจีจำนาจับดามได้ประกอบอิยมนังจีตุงเวเจสไนสำหรับยืงมันเนี่ยมันเนี่ยเรียนวักฮัทมันอะนุกครูจำปุ๊บตุ่มลอบอากระระบักคล้วนการเรียนจุ่มเนี่ยตุ่มลอบอากระระบักคล้วนจีประจำถ้าเอายืงเรียนอภิวัตอัตจริตเอาคล้ายตะจีปรวดได้ประกอบด้วยการตะตัวขอเตยตรงเบอร์ได้ประกอบด้วยการตะตัวขอเตยระบบบกกลมาเนี้ยนั่งน้อมเอาสังคมยืงแต่งมูลมีนสันดับถนอมนั่งประกอบด้วยศักดิ์ทลายถนอมบาตัวใบจีสังคมยืงมันมีนทนเทียนภายในสมเพรียสมโบโฮเฮียเจียงสมโบโฮเฮียเจียงจิตสะดอเตยกอดดาวเพียบสะอาดบ้านเมียนสันดับนอบนังเมียนวินัยมันเต้าบ้านวัวดอยดำไหลตึกพระนังเพียบชาชายในวัดเท่านุ่งไหลเพียบทลายถนอ
ก็มันตรายบานวอแวงดอยซ่อมพิระทลายทลายได้เวียนในเลออัตจรักระบาเนี่ยปราปราซ่อมพิระหนุกตมลวบเนี่ยลวนไอ้ขนมก้ากรุบไปเวลีกรุบบัจจราจอนังก้ากรุบกรองกาจาวสำรามตัวล้วนเจี๊ยตมลวบยกเนี่ยเลออำเภอกระนังจัดอักระระบาล้วนยืนตัวก้ามันเลิกเล่นจำพวกเพียบสมอกโรคระบาล้วนตัวคือจีจุมเฮียนดอมโบงเชียนตะโรกกาเบ้าสมอาจสังคมยื่นแต่งหมู่อมเบ้าได้ปลายกตึกเบ้าสมอาจสังคมจำใบเตยแต่สะอาดจีมนสันเรื่องใบนี้เตยแต่จับดามจังปีกลวนยื่นมาเนี่ยตัวเมียนสังคมทลายธโนนามวยเมียนจำนวนปลรอดได้เหมือนทลายธโนเลิกปีจำนวนปลรอดทลายธโนไหล